హైదరాబాద్లో నకిలీ పన్నీర్ రాకెట్ను పోలీసులు భగ్నం చేశారు. ఖైరతాబాద్ ప్రాంతంలో 6 దుకాణాలపై దాడులు చేసి 3000 కిలోలకు పైగా కల్తీ పన్నీర్ను స్వాధీనం చేసుకున్నారు. నగరంలోని పలు ప్రాంతాలకు పన్నీరు సరఫరా చేస్తున్న నిందితులపై విచారణ కొనసాగుతుంది. सेव आप बनाते हैं? हाँ। ये बात क्या स्टेशन पे है गणेश पीठ हो गया स्टेशन पे है तुमका होटल है क्यों बनाए नहीं बनाते ये मेरा अंदर कर ये इसमें लगा